at ambrabad టైగర్ రిజర్వ్. ఇది ambrabad టైగర్ రిజర్వ్లో మేము టూరిజం అనేది స్టార్ట్ చేసాము ఫారెస్ట్ డిపార్ట్మెంట్ నుంచి. సో హైదరాబాద్ నుంచి 160 కిలోమీటర్స్ దూరంలో ఈ ambrabad టైగర్ రిజర్వ్ అనేది ఉంది. ఇక్కడ మీకు మంచి సఫారీ ట్రెక్కింగ్ అనేది ఇవ్వడం జరుగుతుంది. ఎవరికైతే అడవిని చూడాలని, అడవి జంతువులు చూడాలని ఇంట్రెస్ట్ ఉన్న వాళ్ళకి, ట్రెక్కింగ్ చేయడం అనేది ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఎవరైనా సరే మా వెబ్సైట్ www.ambrabadtigerreserve.comకి వెళ్ళి మీరు స్లాట్స్ బుక్ చేసుకోవచ్చు. జూలై నుంచి సెప్టెంబర్ వరకు మాది ప్యాకేజ్ బంద్ ఉంటుంది, ఎందుకంటే రైనీ సీజన్ వల్ల. అండ్ మిగతా ఇప్పుడు కూడా మా ప్యాకేజ్ అనేది ఓపెన్ ఉంటుంది. సో అందరూ అమ్రబాద్ టైగర్ రిజర్వ్ వచ్చి మా ఫారెస్ట్ని చూసి అండ్ ట్రెక్కింగ్ చేసి చాలా నేర్చుకుంటారని ఆశిస్తున్నాను. థ్యాంక్ యూ. హాయ్ గాయ్స్, అందరు ఎలా ఉన్నారు? అందరూ బాగుంటారని మనసారా కోరుకుంటున్నాను. సో వెల్కమ్ టు మై ఛానల్ నేచర్ బై ఎస్విఆర్. గాయ్స్, ఇక్కడ చూసారా, ఇవి వచ్చేసి మన రేసు కుక్కల యొక్క అడుగు జాడలు అన్నమాట. అదే వైల్డ్ డాగ్స్ అంటాం కదా, వాటి యొక్క అడుగు జాడలు. వావ్, ఈ ప్లేస్ అయితే చాలా చాలా బ్యూటిఫుల్గా ఉంది. ఇది వచ్చేసి మన అమ్రాబాద్ టైగర్ రిజర్వ్లో ఫారెస్ట్లో అనేది ఉంది. సో గాయ్స్, చూసారా ఎంత బ్యూటిఫుల్గా ఉందంటే ఈ ప్లేస్ అయితే చాలా అంటే చాలా చాలా బాగుంది. ఎవరైనా ఇక్కడికి వచ్చి విజిట్ చేయొచ్చు. అది మనకు ఆన్లైన్లో అయితే ఇవైతే అవైలబుల్గా ఉంది. ఇక్కడికైతే సఫారీ అనేది స్టార్ట్ అవ్వడం జరుగుతుంది. ఆల్రెడీ ఇప్పుడైతే స్టార్ట్ అయిపోయింది, మనకు అక్టోబర్లో అనేది స్టార్ట్ అయిపోయింది. సో ఎవరైనా ఇక్కడ వచ్చేసి విజిట్ చేయొచ్చు. సో చూసారా, ఇక్కడైతే ఒక గుండం అనేది ఉండడం జరిగింది. సో చాలా అంటే చాలా బ్యూటిఫుల్గా ఉంది ఇక్కడ వాటర్ అనేది. ఎందుకంటే నేచర్ అనేది నేచర్ అంటే చాలా బాగుంటుంది అబ్బా. ఎందుకంటే నేచర్ అసలు ఎంత అంటే ఎంత బ్యూటిఫుల్గా ఉంటుంది, ఎంత బ్యూటిఫుల్గా ఉంటుంది. నేచర్ని ఎవ్వరు చెక్కరన్నమాట, వాటంతటా అదే ఏర్పడుతుంది. చాలా అంటే చాలా బ్యూటిఫుల్గా ఏర్పడడం జరుగుతుంది. సో చూసారా, ఇక్కడ స్నేక్ అనేది స్కిన్ వదలడం జరిగిందనమాట. చాలా బ్యూటిఫుల్గా ఉందంటే అంటే చాలా బాగుంది. చూసారా ఎంత పెద్దగా ఉందో. చూడండి, ఇక్కడ కందిరీగ తెట్టెలు అనేది ఉంది. ఇది చాలా కుడితే చాలా నొప్పి అనేది రావడం జరుగుతుంది. చాలా జాగ్రత్తగా ఉండాలి. మనం దాన్ని అయితే టచ్ చేయకూడదు. కానీ నేనైతే కొంచెం తీశాను అలా వీడియో అయితే. అదైతే మనకైతే ఇలాంటి హాని అయితే చేయలేదు. సో ఇప్పుడు మనం వాటర్ చూసాం కదా, అక్కడికైతే కిందికి వెళ్ళబోతున్నాం. ఇప్పుడు ఆ వాటర్ దగ్గరికి అనేది కిందికి వెళ్ళబోతున్నాం. ఇది కొంచెం కష్టమే అని చెప్పొచ్చు. దారి అయితే కొంచెం జాగ్రత్తగా దిగాలి, లేకపోతే చూసారా ఎలా ఉందో, కొంచెం స్లిప్ అయ్యే అవకాశం ఉంటుంది. కాబట్టి కొంచెం మనం నిదానంగా దిగాలి, అలా ఉంటుందన్నమాట. సో చాలా ఎక్స్పీరియన్స్ అని చెప్పొచ్చు. చాలా బ్యూటిఫుల్ ఎక్స్పీరియన్స్ ఇదైతే. గాయస్, ఈ తల, ఈ కొమ్ములు అనేటివి కణితి అనే జంతువువి. అయితే ఇక్కడ పులి వేటాడిందని చెప్పొచ్చు. సో మనకు క్లియర్గా తెలిసిపోతుంది. చూసారు, మనం ఇంతసేపు పైనుంచి చూసాం కదా గుండం, అదే ఇక్కడ కింద నుంచి అయితే చాలా బ్యూటిఫుల్గా ఉంది. సో గాయస్, ఇవి చూసారా, ఇవి వచ్చేసి వెదురు మష్రూమ్స్, అదే వెదురు ఒక పుట్టగొడుగులు అన్నమాట ఇవి. వీటిని తినొచ్చు కూడా, చాలా బాగుంటాయి టేస్ట్. సో మనకు వచ్చే దారిలో అయితే టైగర్ పట్ మార్క్స్ అయితే కనిపించింది. అదే పులి అడుగుజాడ అయితే మనం చూడడం జరిగింది. సో చూసారా, ఈ గుంతలాగా కనిపిస్తుందా మీకు? ఇక్కడ వచ్చేసి ఎలుగుబంటి అనేది తవ్వడం జరిగిందనమాట. ఎందుకంటే దీని లోపల చెదలు అనేవి ఉంటాయి. వాటినైతే ఆ ఎలుగుబంటి అనేది చాలా ఇష్టంగా తింటుంది అనమాట. అది కూడా ఎక్కువ రైనీ సీజన్లో మాత్రమే ఇలా గుంతలు అనేది ఎలుగుబంటి పెట్టడం జరుగుతుంది. సో చూసా, ఇక్కడైతే మనం కొన్ని జింకలు అయితే మనకు కనిపిస్తున్నాయి.
సో మనం అది క్లియర్గా చూడొచ్చు. చాలా అంటే చాలా చాలా బ్యూటిఫుల్గా ఉన్నాయి. చూడండి గైస్, అవి అయితే మెల్లగా వెళ్ళిపోతున్నాయి. అక్కడ మనకు ఒక కొమ్ములది కూడా కనిపిస్తుంది, ఒక జింక అనేది. అది వచ్చేసి యాంట్లోక్ అంటాము. అలాగే ఆ యొక్క జింక అనేది మగ జింక అనమాట. అది మగ జింక దుప్పి అని కూడా అంటాము. సో ఆ మిగతావన్నవి లేడీ, మొత్తం ఆడ జింకలు అన్నమాట. సో చూసారా, అవి మెల్లగా అయితే రావడం జరుగుతుంది. చూడండి, అలా అయితే మెల్లగా అయితే ఆ యొక్క జంతువులు అయితే క్రాస్ అవ్వడం జరుగుతుంది. మెల్లగా ఒకదానికిలా ఒకటైతే అవి మెల్లగా వెళ్ళడం జరుగుతుంది. సో మనకైతే ఇక్కడ క్లియర్గా చూస్తూనే ఉన్నాం. అక్కడ అన్ని జింకలు ఉన్నాయి, అక్కడ మొత్తం ఆగిపోయినాయి. అవి అలా ఎందుకు ఆగిపోయినాయి అంటే మన సఫారీ జీప్ అనేది సౌండ్ రావడం జరిగింది. సో అవి ఆ వెహికల్ సౌండ్ అనేది వాటికి వింతగా అనిపిస్తుంది అనమాట. సో అవి వింతగా అనిపించి అలాగే భయం కూడా పుట్టుకొస్తుంది అనమాట వాటికి. సో ఆ భయంతో అలా అలా ఒక్కడే ఉన్న చోటే నిలిచిపోతాయి. అలా మెల్లగా అనేది వాటి యొక్క బాట అనేది సాగడం జరుగుతుంది. మెల్లగా ఒకదాని ఇంకా ఒకటి అలా మెల్లగా వెళ్తూనే ఉంటాయి ఇంకా. ఎందుకంటే వాటికి చాలా భయం ఫ్రెండ్స్ అవి. ఎందుకంటే అడవి లోపల మాత్రమే వచ్చే సౌండ్స్ మాత్రమే, శబ్దాలు మాత్రమే ఉంటాయి. అలాంటి అప్పుడు మనం కొన్ని వెహికల్స్ వేసుకొని అడవి లోపలికి వెళ్ళినప్పుడు అవి చాలా బెదురుకొని అలా పక్కకైతే వెళ్ళిపోతుంటాయి. మెల్లగా లోపలికైతే వెళ్ళడం జరుగుతుంది. గ్యాస్ చూడండి, అక్కడైతే 2 అడవి పందులు అయితే ఉన్నాయి. అక్కడ వచ్చేసి పళ్ళు ఉన్నాయి, ఆ పళ్ళని అయితే అవి అయితే తింటున్నాయి. సో చూసారా, ఇది మొత్తం చెదల పుట్ట ఇది. ఇప్పుడు మనం ముందలా చూసిన వైల్డ్ బోర్ అయితే ఇక్కడ నుంచి అయితే పరిగెడుతుంది. అది చాలా భయపడింది. చూసారా ఎంత స్పీడ్గా పరిగెడుతుందో. అది చాలా స్పీడ్గా లోపలికి అనేది వెళ్ళడం జరిగింది. మీరు అక్కడ చూసినట్టయితే ఒక బెట్టుడితో అయితే అక్కడ చెట్టు పైన అయితే కూర్చొని ఉంది. అయితే అది కదలకుండా చాలా భయపడుతూ అక్కడే ఒక్క చోట ఉండిపోయింది కదా. అక్కడ పైన అయితే ఒక గ్రద్ద అనేది అరుస్తూ ఉందన్నమాట. ఎందుకంటే గ్రద్దలు వీటిని పట్టుకెళ్ళి తింటాయి కదా. సో అందుకని అదైతే చాలా భయపడిపోయి అక్కడే ఆగిపోయిందన్నమాట. అట్లా. సో ఇక్కడ చూసినట్టయితే మీకు నెమలి వెళ్తుంది. ఇక్కడ ఒక పీకాక్ అనేది వెళ్తుంది, చూసారా, అలా లోపలికి వెళ్ళిపోతుంది. చాలా బ్యూటిఫుల్ ఉంది, కానీ దీనికైతే ఈకలు ఇంకా రాలేదు. ఇక్కడ రైనీ సీజన్లో అయితే వాటర్ అనేది ఫ్లో అవ్వడం జరుగుతుంది. ఇక్కడ మొత్తం చాలా బాగుంటుంది అపూర్వంగా. ఇప్పుడైతే అడవి లోపల ఒక చెరువు ఉంటుంది, ఆ చెరువు దగ్గరికి అయితే మేమైతే వెళ్తున్నాం. సో చూసారా, ఇదే ఆ చెరువు. ఎత్తైన ప్రాంతంలో కొండల మధ్యలో ఈ చెరువు అనేది ఉంది. సో ఇది చాలా అంటే చాలా బాగుంటుంది. ఇక్కడికి అన్ని అన్ని రకాల జంతువులు వచ్చి ఇక్కడికి వచ్చి దాహం తీర్చుకుంటాయి. చాలా బ్యూటిఫుల్గా చాలా బాగుంటుంది. చూసారా, ఈ చెరువు నేమ్ వచ్చేసి చాలా ఫన్నీగా ఉంటుంది, కానీ ఇది వచ్చేసి 100% నిజం. సో చాలా అంటే చాలా బాగుంటుంది పేరు కూడా. దీని పేరు వచ్చేసి పిచ్చకుంట్ల చెరువు అని అంటారు. సో ఇది మనకు ఫన్నీగా ఉంటుంది, కానీ ఇది ఈ చెరువు యొక్క పేరు అన్నమాట. చాలా బాగుంటుంది. చూసారా, అక్కడ మొత్తం అడవి, టోటల్ మొత్తం ఫారెస్ట్. ఇది మొత్తం నల్లమల్ల ఫారెస్ట్ లోపల అయితే ఉంది. చాలా అంటే చాలా అందంగా ఉంది చెరువు కూడా. ఇది వచ్చేసి నీల్గై అంటాం. నీల్గై అంటే మన్బోత్ అంటాం కదా. మన్బోతులో ఇదొక అన్నమాట. మన్బోతు అంటేనేమో మొగదని వస్తుంది, ఇదేమో ఆడదన్నమాట. మన్బోతులో ఆడది. సో చూసారా అది ఎలా ఉందో, చాలా భారీగా ఉంటుంది. ఇదైతే ఆవు మాదిరిగా ఉంటుంది. గాయస్ నాకైతే చాలా బాధేసింది గాయస్. ఇక్కడ చూసారా, చిన్న సాంబార్ డీర్ బేబీ అయితే ఇక్కడ ఉంది. దాని పిల్ల అయితే ఇక్కడ ఉంది. పాపం దాని యొక్క మదర్ అయితే లేదు ఇక్కడ.
చాలా బాధ అనిపించింది. దానికి చాలా రోజుల నుంచి గూడంగా పాలు లేనట్టున్నాయి. తల్లిని ఏవో వేటాడి తిన్నట్టున్నాయి. లైక్ పులైనా, చిరుతపులో తినుంటది. దానికైతే పాలు లేవు. చాలా బక్కగా అయిపోయింది. దానికి నడవనీకి గూడంగా చాలా ఇబ్బందుంది. నాకైతే ఒక్కసారిగా కళ్ళల్లో నీళ్ళు తిరిగాయి ఫ్రెండ్స్. చాలా బాధేసింది నాకైతే. నాకైతే తీసుకెళ్ళి పెంచుదామన్నంత అనిపించింది. కానీ ఇక్కడ ఉండే వాళ్ళు తీసుకెళ్ళనివ్వరు కదా! చూసారా మంకీస్‌తోనైతే అది అలా ఉన్నది. కానీ తెలియట్లేదు దానికి వాళ్ళ అమ్మ ఎక్కడెళ్ళిందన్నది తెలియట్లేదు. కానీ మనకు తెలుసు గదా! అది ఒక క్రూర మృగాలకు బలైపోయిందని.